ของตุ๊ลุง เป๋นกำสอนในตางพระพุทธศาสนาปู๊น เฮานำมาเสนอ เพราะศรัทธานาบุญอยู่กับบ้าน บ่มีโอกาสได้ศึกษาธรรมะธัมโม มีน้อยคน แต่ส่วนมากอาศัยก๋านฟังจากตุ๊เจ้าพระนาย เปิดของคว่ำหื้อหงาย หื้อได้ฮู้ได้หันโดยทั่วหน้า บ่าเดี่ยวนี้คนเฮาหลงมาตางพุทธศาสนานี่บ่ใจ้หลง นักกำแล้วเลย บ่ว่าป้อหอป้อเฮือน บ่ว่าคนเฒ่าคนแก่ไปจ๋ำศีลภาวนา นอนวัดนอนวากั๋น ตานสลากฮากไม้กาตานอะหยัง คนนักขึ้น อบายมุขนี่บ่ค่อยมี มีแต่คุณธรรม เพราะคนฮู้ขึ้น ฮู้ธรรมะขึ้น ปฏิบัติธรรมะมากขึ้น ระหว่างครอบครัวก็มีความสุขขึ้น สำหรับตี้คนตี้ฮับธรรมะบ่ได้นั้นก็มี ดังตี้ตุ๊ลุงนำเสนอไปว่า ลักษณะคนไม่รู้จักธรรม อันนั้นก็มี เฮาบ่ว่ากั๋น เพราะเหตุว่ามันมีเหตุผลของมัน เวลานั้นบ่ฮู้จักศีลจักธรรมไปแล้ว เยียะไปเลย ตี้ตุ๊ลุงนำมาเสนอ นึ่ง คนเมาสุรา คือคนเมาเหล้า อันนี้บ่สามารถตี้จะฮู้ธรรมได้ เพราะมันก่ำลังเมา สอง คนเลินเล่อ คือคนเลินเล่อ เผลอสติ อันนี้ก็พอได้ยินธรรมะแล้วก็บิดหลังหนีเหีย บ่ยอมฟัง พอออกไม่ออกจะฮู้ได้ตี้ไหน ฮู้ได้ตี้เวลาไปงานต่างๆ ขอโต้ษเน่อ ในงานอวมงคลเช่นงานศพ คนตี้ตั้งใจ๋ฟังก็ตั้งใจ๋ฟัง อันนี้คนบ่เลินเล่อ บ่เผลอสติ คนตี้บ่ตั้งใจ๋ฟังนั้นมันตึงมีแต่หมู่ แน่กิ๋นข้าวต้มกา กิ๋นจ๊กกา กิ๋นของหวานกา กิ๋นอิ่มแล้วก็เมือละ หมู่นี้ก็มีอยู่ หมู่นี้จัดเข้าอยู่ในสภาวะคนเลินเล่อ คนเลินเล่อ เมาอู้เมาจ๋ากั๋น อู้เสียงดัง นึ่ง เมาเหล้ามาแล้ว สอง เลินเล่อ เผลอสติ บ่ฟังกั๋น ไปตึงเตื้อแล้ว หาสาระหาประโยชน์บ่ได้ อันนี้จัดเข้าอยู่ในคนเลินเล่อ บางคนเปิ้นตั้งใจ๋ฟังแต๊ ใค่ได้ยินแต๊ ไปรำคาญหูกับคนตี้ไปแล้วบ่ฟัง เมาอู้กั๋นเรื่องอื่น อันนี้มีนิทานนะ เล่าหื้อฟัง สมัยโบราณนะ มีคนเฒ่าไปนอนวัด เรื่องกรรมฐานข้อใดเป๋นข้อใดนั้น แตนตี้จะเอามาอู้กั๋นในวัด โอ้ อู้เรื่องเซาะว่าหากิ๋นปู๊น ไปแพะไปป่าพ่อง ไล่งัวตางพ่อง มีคนเฒ่าคนนึ่ง อู้มาเมื่อใดก็อู้เรื่องงัวตางนะ มันบ่ได้อยู่ดีกิ๋นดี ฝนตกฟ้าฮ้อง กิ๋นข้าวกับขี้งัวขี้ควาย งัวตั๋วใดนำดี งัวตั๋วใดส่ายผางลางดี ส่ายเด็งดี มาอู้กั๋นก้นก็ก้นตึงวัน วันศีล วันนึ่งเณรน้อยไปปกฟัง คนเฒ่าหมู่นี้ก็อู้เรื่องเก่านั้นนะ อดบ่ได้ก็เอาข้าวเย็นขว้าง ขว้างแล้วก็ล่นไปในห้อง คนเฒ่าก็ไปฟ้องตุ๊หลวง หลวงก็ฮ้องเณรมาประชุม ใผเป๋นคนขว้างคนเฒ่านอนวัด ขว้างเปิ้นหยัง เปิ้นมาปฏิบัติธรรม เปิ้นมาสูตรงูโก่ฮ้อง เณรต๋นนั้นมีความกล้าบอกว่า ผมครับ ท่านอาจ๋ารย์ ท่านเจ้าอาวาสเป๋นคนขว้าง โอ้ เณรไปขว้างเปิ้นเยียะหยัง เปิ้นมานอนวัดนอนวา นุ่งขาวห่มขาว โอ้ ยกมือไหว้ตุ๊หลวง ท่านอาจ๋ารย์ครับ หลวงพ่อครับ ผมบ่ได้ขว้างคนนอนวัดนะ บ่ขว้างแล้วไปขว้างใผอ่ะ ผมขว้างป้อก๊างัวต่างปู้น มาสินใดก็อู้เรื่องงัวต่างอยู่สลวด รำคาญ มาวัด บ่อู้เรื่องอื่น เรื่องงัวต่าง ก็เลยขว้างเปิ้น สอนเปิ้น ตุ๊หลวงก็เลยบ่สามารถตี้จะเอาผิดกับสามเณรองค์นั้นได้ เพราะบ่ได้ขว้างคนนอนวัด ไปขว้างคนก๊างัวต่าง ฉันใดก็เหมือนกั๋น คนเลินเล่อเผลอสติย่อมจะเป๋นคนจาอี้ ได้นำเสนอไปแล้วเมื่อตะวานี้ วันนี้จะเอากำตี้ว่า คนบ้าคลั่ง คนบ้าคลั่ง คนเป๋นผีบ้า สมองบ่ดี สติบ่ดีละ คนกั้งๆ แล้ว บ่ฟังกำใผแล้ว เอาปู้น สวรรค์ปู้น เอาหมู่มารปู้นมาอู้ เตสน์จาใดจาใดก็ตึงบ่มีประโยชน์ ฟังจาใดจาใดก็มีประโยชน์ เพราะว่าพญาอินทร์พญาพรหมมาเยี่ยมปู้นเหียแล้ว มารต่างๆ เข้ามาหูเถิงหูปู้นเหียแล้ว ฟังธรรมอยู่ดีๆ หั้น มาแล้ว มาแล้ว พญามารมาแล้ว มันเป๋นบ้าเป๋นคลั่งไปเหียแล้ว คนจ๋ำพวกนี้ ในอดีตเกยเป๋นเจ้าคน เป๋นนายคน เป๋นแก่บ้านกา เป๋นกำนันกา เป๋นเจ้าคนนายคน บ่ล่ำฟังกำใผ หรือบ่อย่างอั้นก็เป๋นหัวหน้าคนงาน คุมคนกำนัก หรือบ่อย่างอั้นก็เป๋นครูบาอาจ๋ารย์สอนหนังสือหื้อแก่นักเรียน บ่อั้นก็เป๋นตำรวจเก่า บ่อั้นก็เป๋นน้อยเก่าหนานเก่า คนบ้าคลั่งนี้ คนจานี้เอาหยังไปเตสน์หื้อฟังก็บ่ได้ผลแล้ว เพราะฮู้ไปเหียก่อนแล้ว บ่ได้ บ่กึ๊ดใจ๋ว่า คนอื่นตี้ยังบ่ฮู้เหมือนเฮานี่ยังมีอยู่ บ่กึ๊ดใจ๋ กึ๊ดใจ๋ว่าตั๋วฮู้แล้ว กำเต้าอี้บ่ต้องมาสอนกั๋น หมู่เนี้ยบ่ได้ผลสักอย่าง ถ้ายังมีสติผญาปัญญาอย่างเฮานี่ฟังไปเต๊อะ ฟังไปเต๊อะ อันนี้ก็ฝากเถิงป้อเถิงแม่ เถิงปี้น้องตี้มีคนบ้าคนคลั่งอยู่ในบ้านในจอง อย่าไปพยายามสอนอะหยังหื้อมัน ป่อยมันคลั่งไปเต๋มตี้เต๋มตาง อย่าไปนิมนต์ตุ๊เจ้ามาเตสน์หื้อฟังเต๊อะ มันตึงบ่ฟังแล้ว จิตใจ๋มันรวนเรไปแล้ว ตึงสมอง ตึงจิต ตึงใจ๋ มันไปเหียแล้ว เมื่อสมองไป จิตใจ๋ไปแล้ว มันบ่มีหยังแล้วโลก ในหั้นมีสาระ เหมือนกับบ่าป่าแต๋งกับบ่าเต้ากา ตี้ในมันจุมันจ้ำ ในมันด้าง เอามากิ๋นก็บ่ลำแล้ว อย่างมังคุดเนี่ย แก่นใดถ้ามันเหมาะตึงนอกตึงในแล้วมันกิ๋นเข้าง่าย บางแก่นนี่มันเป๋นด่าง เป๋นด้างไปเหีย กิ๋นก็บ่ลำ นอกจากมันบ่ลำแล้วมันยังลู่ขมตวยแถม หมู่นี้เป๋นต้น เปิ้นว่าไว้ ว่าถ้ากำลังมันบ้ามันขึ้นอยู่ ซอคนเดียว ฮ้องเพลงคนเดียว ใค่หัวคนเดียว อย่าไปป้อนอะหยังหื้อมัน เป๋นต้นว่าเตสน์ธรรมหื้อมันฟังกา สั่งสอนมันกา เวลานั้น อย่าไปเยียะ มันเสียเวลา นอกจากเสียเวลายังบ่ปอ อันตรายแก่เฮาตวย อย่างเปิ้นอย่างเฮาตี้ฟังเวลานี้ เฮาฟังตัน ฟังฮู้เรื่อง ฟังไปเรื่อยๆ ถ้าเฮาบ่สามารถตี้จะฮับธรรมได้ ก็แสดงว่าเฮานั้นมีจุดบอดอยู่ตี้ว่าเป๋นคนบ้าคนคลั่งไปเหียแล้ว อย่างตี้นางป ตาจารา ไปขอหื้อพระพุทธเจ้าเอาลูกมันคืนมา เอาผัวมันคืนมา เพราะผัวมันถูกงูกัด ลูกมันตกน้ำต๋าย ในเวลาบ่ไก๋บ่ใก้กับกั๋น เข้าไปหาพระพุทธเจ้า ขอหื้อพระพุทธเจ้า หื้อเอาลูกมันคืนมาสองคน หื้อเอาผัวมันคืนมา อันเนี้ยเฮาจะเตสน์ธรรมเวลานี้บ่ได้ ต้องมีจิตวิทยาตี้พระพุทธเจ้าเปิ้นว่า นาง นางจะได้ผัวคืนมาแน่ นางจะได้ลูกคืนมาแน่ หื้อนางนั่งก่อน นั่งแล้วเปิ้นเตสนาธรรมในวัดเจตวันออกไปหมดแล้ว นางก็นั่งหั้นอยู่ นางจงไปเอาเม็ดผักกาดต๋ามจาวบ้านมาเน่อ เฮาจะเสกหื้อผัวหื้อลูกเจ้าคืนมา ไปขอเม็ดผักกาดบ้านตี้เปิ้นบ่ต๋าย ถ้าบ้านใดตี้มีคนต๋ายในบ้านนั้น ไปขอเม็ดผักกาดเอามาเสกมาเป่ามันบ่คืน เอาอันตี้บ่มีใผต๋ายนั้นละ นางก็ได้สติขึ้นมา เซาะหาเม็ดผักกาดต๋ามบ้านต๋ามจอง 3 วัน 4 วัน 5 วันก็แล้ว 6 วันก็แล้ว วันถ้วนเจ็ด นางมุ่งแสวงหาเม็ดผักกาด ก็เลยลืมลูกลืมผัวตี้ต๋ายตกน้ำ ตี้ต๋ายงูขบไปชั่วคราว ไปเซาะวันตี้แปดตี้เก้าก็บ่ได้ บางบ้านมีเม็ดผักกาดแต่มีคนต๋าย บางบ้านบ่มีคนต๋ายแต่บ่มีเม็ดผักกาด ใจ๋ก็กึ๊ดไปหาผักกาดอย่างเดียว จะเอาลูกเอาผัวขึ้นมา กลับมาหาพระพุทธเจ้า สตินางดีขึ้นมา บ่บ้าคลั่งหยังแล้ว พระพุทธเจ้าก็เลยเตสน์หื้อฟังเรื่องอนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่มั่นบ่เตี้ยง มันเป๋นของบ่ใจ้เฮา เฮาบังคับมันบ่ได้ อย่าไปเสียใจ๋ เนี่ย เวลาตี้นางมีสติเตสน์ธรรมหื้อฟังฮู้เรื่อง จะไปยกตั๋วขึ้นสูงวิเศษล้ำไป หันคนอื่นเป๋นคนบ่สำคัญ หันความสำคัญของตั๋วคนเดียว เมินเข้าเมินเข้าก็เป๋นบ้าเป๋นคลั่ง คนจ๋ำพวกนี้เฮาไปเตสน์หยังหื้อฟังก็ตึงบ่ได้ นอกจากมีสติปัญญา ปัญญาแต๊ เปิงตุ๊ลุงว่าแต๊ ลูกต๋ายก็อย่าไปต๋ายตวยลูก ป้อต๋ายแม่ต๋ายก็อย่าไปต๋ายตวยเปิ้น หื้อเปิ้นต๋ายคนเดียวเปิ้นปอละ เฮาบ่ต้องไปกึ๊ดหยังนัก มันเป๋นของธรรมชาติ เกิดมาก็เพราะธรรมชาติ เมินเข้าเมินเข้าเถิงเวลาแล้ว ธรรมชาติจะเอาไปก็ป่อยเปิ้นไป อันนี้ก็เตสน์อย่างใดก็เหี้ยว มันตึงบ่ฮู้ธรรม คนดีๆ อย่างเฮานี่กลับฟื้นขึ้นมาได้ ฮู้ธรรมะธัมโม ก็เลยใจ๋ดีไป ป่อยเปิ้นว่าเวตาเตอยู่หั้น เปิ้นบ่ได้ฮับน้ำธรรมกำสอนตี้ถูกต้อง พอได้ฮับน้ำธรรมกำสอนตี้ถูกต้องอย่างเฮาเนี่ย บ่มีปัญหาแล้ว เปื้อหื้อปรับปรุงจิตใจ๋หื้อเข้มแข็งขึ้นดีขึ้น นึ่ง คนกิ๋นเหล้า สอง คนเหลินเล่อ สาม คนบ้าคลั่ง สี่ คนทุกข์แค้นใจ๋ คนทุกข์คับแค้นใจ๋ อันนี้ก็ไปสอนอย่างใดก็บ่สามารถจะฮู้ธรรมได้ เพราะว่าจิตใจ๋นี้ไปคับแค้นเหลือเกิน บ่ม่วนอกบ่ม่วนใจ๋ เมินเข้าเมินเข้า ถ้าบ่ปะคนอยู่ในศีลกิ๋นในธรรม จะแนะไปตางอบายมุขเนาะ นั่นก็คือจวนกั๋นไปกิ๋นเหล้ากา ไปเล่นก๋านพนัน โอ้ ซ้ำไปใหญ่ แตนตี้จะปรับปรุงจิตใจ๋ขึ้น แก้แค้น แก้ตุ๊กข์ อะหยังหมู่เนี้ย สะปะสะปืน ไปกิ๋นเหล้ากิ๋นยา เมินไปเมินไป อนาคตก็บ่สดใส คนตี้มีความคับแค้นใจ๋นั้น จะต้องเหมือนป้อตั๋วสักคน แม่ตั๋วสักคน คับแค้นใจ๋อยู่หั้น หรือว่าโขดหื้อใผคนใดคนนึ่ง กึ๊ดอยู่อย่างนั้นนะ บ่เอาหยังมากึ๊ดแตนสักอย่าง กึ๊ดจะฆ่าจะแก๋ง ฆ่าฟันบั่นแตง คับแค้นใจ๋ อย่างตี้เขาว่า เมาเหล้าเตียวปอบ่ได้ละ ขอฮาหามฮาไปตี๋กำบ่า มันสูงกว่ากิ่งนะ สูงกว่าจ้างเต๊อะ ฮาจะเอาเกิ่นก่ายไปตี๋หัวมัน ใผจะไปยืนอยู่หื้อเอาเกิ่นไปก่าย และตี๋เปิ้น ตั๋วลุกบ่ได้แล้วไปหามเปิ้นไปตี๋แถม เพราะมันแค้นใจ๋มันแล้ว อย่างตี้อู้หื้อฟังตะวาวันซืน เปิ้นตี๋ละก๊วยหมู่ ฟั่งไปเอาเปิ้น ดึงเปิ้น ก็มันโดนตี๋อยู่หั้นแล้ว มันจะซ้ายสักกำสองกำบ่ได้ เฮาก็โล่นไปเอามัน แยกหื้อมัน เฮาบ่ใจ้เป๋นกรรมก๋านลู่ บ่มีกติก๋าหยังลู่ ตี้สุดมันบ่ได้ตี๋เหลือแฮง มันก็ปิ๊กมาตี๋คนตี้ไปเอามันแถม โอ้ ฮาเอาคิง แล้วคิงมาตี๋ฮานี่หยังแถม เนี่ย ตี้เขาว่าเหล้าก็เหล้าฮา ไก่ก็ไก่ฮา กิ๋นแล้วมาตี๋หัวฮาแถม มันบ่มีบุญคุณหยังละลูก มันคับแค้นใจ๋ มันตุ๊กใจ๋ มันบ่ม่วนใจ๋ กับหัวใจ๋ แก๊นหัวใจ๋ ไว้ขอดกรรมกระตำเวรกั๋น มันคับแค้นใจ๋ คนจาอี้แล้วมันบ่ฟังแล้ว น้ำธรรมกำสอนหยังสักอย่างแล้ว มันแก๊นอกแก๊นใจ๋กั๋น อย่างตี้เปิ้นว่า บ้านอยู่ฮิมวัด เมียก็จะลู่เกิด เณรอยู่ฮิมบ้านก็ไปขอพริก ขอเกลือ ขอฮากับเปิ้น เออ ลุงๆ ขอฮาสักหน่อยไปต๋ำส้ม โอ้ เอ๋ย ออกบ้านไป บ่ฮาบ่กี้บ่ถานีตุ๊บตุ๋ยหยังสักอย่างเอาไป ไล่ไปว่าเป๋นข้าวเป๋นเกลือ อันเนี้ยฟังบ่ได้ ธรรมะนะ คนเยียะอี้นี่ฟังบ่ได้ ถ้าเป๋นคนอย่างหมู่เฮานี่ก่อน ฟังแต๊ฟังว่า บางคนตะคืนนี้ก็โทรศัพท์มาหาตุ๊ลุง ว่าบ่หื้อตุ๊ลุง ตุ๊ลุงห้ามบ่หื้อใผโทรศัพท์มา หื้อตุ๊ลุงอู้ก้าธรรมะธัมโมไปเรื่อยๆ เพราะว่าฟังแล้วมันม่วนใจ๋ อันนี้ก็คับแค้นใจ๋เหมือนกั๋น เปิ้นอ้างว่าละอ่อนเขาไปกาดไปลี ไปเมื่อเจ๊า บ่ได้ฟังตุ๊ลุงสักกำ อันเนี้ยมันคับแค้นใจ๋ก็เลยระบายมาหื้อตุ๊ลุงก็ยังดีกว่า มันสนใจ๋ เปิ้นมีหนตางลูก ปัญหามันเกิดขึ้นมีหนตางแก้ลูก ไปยากมันหยัง ซื้อวิทยุน้อยๆ น่ะ อัน 300 400 เต้านั้นนะ ติ้วไปตวย ฟังไปตวยลูก บ่มีปัญหาหยังนะ จะมาหื้อตุ๊ลุงแก้ไขนี่แก้บ่ได้ เปิ้นว่าบางคนใค่อู้ตวยตุ๊ลุง ใค่ฮู้ว่าอยู่ไก๋เต้าใด มอกใด ถ้าได้อู้ตวยตุ๊ลุงแล้วมันสบายใจ๋ เปิ้นอู้ว่าจาอั้น จะหื้อตุ๊ลุงไปห้าม มาห้ามตุ๊ลุงนะมันบ่ได้ เพราะคนจ๋ำนวนนักต้องก๋านอู้กับตุ๊ลุง แล้วก็คนจ๋ำนวนน้อยใค่หื้อตุ๊ลุงอู้ธรรมะธัมโม มันบ่เข้าใจ๋กั๋นนะ เรื่องนี้นะ คือคนอู้นี่นะ มันก็ใค่ย้างก่อลูก ตึงชั่วโมงก่อน ย้างอู้กับคนตี้โทรศัพท์มาถาม มันโล่งใจ๋ มันม่วนใจ๋ตวย ใผบ่เข้าใจ๋ตวย ก็เลยเกิดเป๋นอย่างอั้น ให้อู้เรื่องธรรมะธัมโมไปปะตบปะเสี้ยง มันบ่ยากนะ ถ้าปัญหาเกิดขึ้นนะ เอาซื้อวิทยุน้อยไปโตยเหีย บางคนยังซื้อหื้อป้อเครื่องแม่เครื่อง ใค่หื้อคนเฒ่าได้ฟังธรรมะธัมโม มีปัญหาเรื่องแก้ วันนี้ตุ๊ลุงจะได้เอามาอู้หื้อฟังว่า นึ่ง คนบ้าคลั่ง สอง คนคับแค้นใจ๋ อันนี้ฟังธรรมตึงบ่ฮู้เรื่อง สำหรับตี้คนฮู้เรื่องก็อย่างตี้หมู่เฮาฟังเวลาเนี้ย ตุ๊ลุงว่าแต๊ ถูกแต๊ เวลามันโขด มันเกลียด มันแค้นหยังขึ้นมาแล้ว มันตึงบ่ฟัง หันพระเจ้าเป๋นเสือ หันเสือเป๋นพระเจ้าไปเหียละ อันนี้ฟังบ่ได้ คนเมาเหล้า คนเหลินเล่อ คนบ้าคลั่ง คนแค้น มันตึงหมดกั๋น มันมีอยู่ 10 ข้อกั๋น ก้อยฟังไปเรื่อยๆ อันนี้เป๋นลักษณะของคนตี้บ่ฮู้จักธรรม หมู่เฮาฮู้จักธรรมอยู่ก็ก้อยแก้ไขกั๋นไปเตื้อน้อยเตื้อน้อย ประนมมือขึ้นเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะลวงประเทศชาติไทย พระเวทมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ได้จัดพิธีทำบุญตักบาตรมุทิตารำลึกครบรอบวันคล้ายวันเกิด ชาตกาล 148 ปี๋ ครูบาเจ้าศรีวิชัย ต๋นบุญแห่งล้านนาไทย วันพฤหัสบดีตี้ 11 มิถุนายน พุทธศักราช 2569 ตรงกับเดือนเก้าเหนือ แรม 11 ค่ำ ตี้ขวางอนุสาวรีย์ครูบาเจ้าศรีวิชัย หมู่ 2 บ้านน้ำตกห้วยแก้ว ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หน้าวัดศรีโสดา พระอารามหลวง ได้อาราธนาคณะสงฆ์ในตำบลสุเทพเป๋นหลักใหญ่ ซึ่งก็มีพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ เป๋นประธานฝ่ายสงฆ์ และฝ่ายฆราวาสนั้นก็มีต้านนายอำเภอเมืองเจียงใหม่ ต้านนายอำเภอวรส วิจิตรศิลป์ ได้มาเป๋นประธานฝ่ายฆราวาส วันพฤหัสบดีตี้ 11 มิถุนายน พุทธศักราช 2569 เดือน 9 เหนือ แรม 11 ค่ำ ก๋านทำบุญตักบาตรรำลึกครูบาเจ้าศรีวิชัย โดยอาราธนาพระภิกษุสามเณรจ๋ำนวน 219 รูป จากวัดสลีโสดาพระอารามหลวง จังหวัดเจียงใหม่ เดินลงมาจากบันไดนาคหลวง ออกมารับบิณฑบาตรอบองค์อนุสาวรีย์ครูบาเจ้าศรีวิชัย ในเวลา 7 นาฬิกา 29 นาที พระสงฆ์จ๋ำนวน 12 รูปได้เจริญพระพุทธมนต์ ถนนหนตางบ่ได้ลาดยางมาต่อ เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ร่วมกับมูลนิธิธีรปัญโญ และโรงเรียนผู้สูงอายุตำบลสบปาด ขอเจิญร่วมทำบุญหล่อเตียนเข้าพรรษา ประจำปี 2569 ในวันเสาร์ตี้ 20 มิถุนายน 2569 ตั้งแต่เวลา 9 โมงเป๋นต้นไป ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปาง ในโอกาสนี้ขอเรียนเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญหล่อเทียนเข้าพรรษา ท่านผู้มีจิตศรัทธาร่วมทำบุญ สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 075 5318 ตาเปรียบเหมือนกับงู ซุกซ่อนอยู่ในโพรงไม้ หรือที่รกน้ำไหล ตาชอบดูสิ่งสวยงาม หูเหมือนจระเข้ ชอบเตร็ดเตร่อยู่ในน้ำ เย็นสนิทเป็นประจำ แสวงหา หรือเสียงที่ไพเราะ ฟังเสนาะสรรเสริญป้อ เสียงประจบสอพลอ เกิดความกำหนัดขัดเคือง จมูกเปรียบเหมือนนก บินออกตกเหนือใต้เฟื่อง จับต้นไม้นิดเนือง ไม่หยุดนิ่ง โผมาไป แสวงหากลิ่นหอม ดมดอมกลิ่นที่ชื่นใจ ลิ้นเหมือนสุนัขบ้าน ชอบเข้าลานบ้านคนหลาย ชอบรสอร่อยติดใจ ในอาหารรสโอชา กายเหมือนหมาจิ้งจอก ออกหากินตามป่าช้า อยู่ตลอดเวลา ชอบสัมผัสที่นุ่มนวล ใจเปรียบเหมือนกับลิง เกาะกิ่งไม้ ปั่นเปี้ยนป้วน วิ่งรอบชอบเลลวน คิดฟุ้งซ่านปรุงแต่งไป ตามอารมณ์ต่างๆ ทั้งรักโลภโกรธหลงใหล ไม่นิ่งอยู่กับอุรา หลักฐานในบาลี คำสอนนี้จากฉัปปา ณ สูตรเปรียบเทียบว่า อายตนะภายใน เหมือนสัตว์ทั้งหกนี้ ที่ได้เปรียบเทียบกันไว้ หากว่าสัตว์ตัวใดมีกำลังมากกว่ามัน ก็จะฉุดกระชาก ลากดึงสัตว์ตัวอื่นนั้น ให้ตามวิสัยของมัน ไปสู่ที่ตัวต้องการ หากบุคคลใดไม่ได้อบรมสติมั่น เหมือนตาเห็นรูปพลัน ก็จะแล่นตามรูปไป หูได้ยินเสียงเพราะ ก็จะเหาะตามเสียงใส จมูกได้กลิ่นใด ก็จะไปตามกลิ่นพลัน ลิ้นลิ้มรสอร่อย ก็จะลอยตามรสนั้น กายได้สัมผัสกัน ก็จะชอบและติดตาม ใจได้อารมณ์ดี ก็จะมีความผลีผลาม รีบติดสอยห้อยตาม อารมณ์อันชื่นชอบใจ ขอถวายความนอบน้อมแด่พระรัตนตรัย มีพระพุทธเจ้าเป็นต้น ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพัฒสังฆาธิการทั่วโลก มีพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพ เป็นต้น และขออำนวยพรแด่ท่านผู้ฟัง ท่านผู้ชม สาธุชน พุทธบริษัททั้งหลาย ข้อที่ 346 ดูก่อนภิกษุทั้งหลาย บุรุษผู้มีตัวเป็นแผล มีตัวเป็นผุพอง พึงเข้าไปสู่ป่าหญ้าคา ป่าหญ้าคา โอ้ เอาละ เดือดร้อนแล้วทีนี้ ถ้าแม้หน่อหญ้าคาพึงตำเท้าของบุรุษนั้น ใบหญ้าคาพึงบาดตัวที่ผุพอง บุรุษนั้นพึงเสวยทุกข์โทมนัส ซึ่งมีการตำและการบาดนั้นเป็นเหตุโดยยิ่ง เกินประมาณ แม้ฉันใด ดูก่อนภิกษุทั้งหลาย ภิกษุบางรูปในธรรมวินัยนี้ อยู่ในบ้านก็ดี อยู่ในป่าก็ดี ย่อมได้บุคคลผู้กล่าวท้วงว่า ท่านผู้นี้แลกระทำอย่างนี้ มีสมาจารอย่างนี้ เป็นผู้ไม่สะอาดและเป็นหนามของชาวบ้าน ครั้นทราบภิกษุนั้นว่าเป็นผู้ไม่สะอาดและเป็นเสี้ยนหนามแห่งชาวบ้านอย่างนี้แล้ว พึงทราบอสังวรและสังวรต่อไป สังวรก็คือสำรวมนะ อสังวรคือไม่สำรวม แล้วทีนี้จะเป๋นเสี้ยนหนามยังไงก็ดูความไม่สำรวม ว่าด้วยอสังวระ และสังวระ กรรม นี่ สังวรกรรม เปรียบด้วยคนจับสัตว์หกชนิด เออ นี่ เอา นี่มีเปรียบเทียบ ขยายความ ขยายความ ดูก่อนภิกษุทั้งหลาย อสังวรเป็นอย่างไร ภิกษุในธรรมวินัยนี้ เห็นรูปด้วยจักษุแล้ว ย่อมน้อมใจไปในรูปนั้น อันน่ารัก น่าใคร่ น่าพอใจ ย่อมขัดเคืองในรูปอันไม่น่ารัก ไม่น่าใคร่ ไม่น่าพอใจ หรือเป็นวิสภาคารมณ์ ย่อมไม่เป็นผู้เข้าไปตั้งกายสติไว้ มีใจมีประมาณน้อย มีใจเป็นประมาณน้อยอยู่ และย่อมไม่รู้ชัดซึ่งเจโตวิมุตติ ปัญญาวิมุตติ อันเป็นที่ดับไปแห่งอกุศลธรรม อันลามกเหล่านั้น อันบังเกิดขึ้นแล้วแก่เธอ ตามความเป็นจริง ภิกษุฟังเสียงด้วยหู ดมกลิ่นด้วยจมูก ลิ้มรสด้วยลิ้น ถูกต้องโผฏฐัพพะด้วยกาย รู้แจ้งธรรมารมณ์ด้วยใจแล้ว ย่อมน้อมใจไปในธรรมารมณ์อันน่ารัก ย่อมขัดเคืองในธรรมารมณ์อันไม่น่ารัก ย่อมไม่เป็นผู้เข้าไปตั้งกายสติไว้ มีใจมีประมาณน้อยอยู่ และย่อมไม่รู้ชัดซึ่งเจโตวิมุตติ ปัญญาวิมุตติ อันเป็นที่ดับไป ไม่เหลือแห่งอกุศลธรรม อันลามกเหล่านั้น อันบังเกิดขึ้นแล้วแก่เธอ ตามความเป็นจริง ดูก่อนภิกษุทั้งหลาย เปรียบเหมือนบุรุษจับสัตว์หกชนิด ซึ่งมีงู ซึ่งมีอารมณ์ต่างกัน มีโคตรต่างกัน โอ้ ขออภัย โคจร คือที่หากินเนี่ยนะ ต่างกัน โอ้ โอ้ ยังมี โอ้ มัชเช กัลยาโณ เดี๋ยวๆ มัชเชหรือเปล่านะ โอ้โห มัชเช กัลยาโณ มาแล้ว มาแล้ว ยังไม่หลับ ยังไม่หลับ เออ ปู่ฤๅษีไกรสร ป้อหนานไกรสรนาคา โอ้ สาธุ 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 วะเนี่ย โอ้ ป้ออาจ๋ารย์วัดเจียงยืนยังบ่หลับเนาะเฮ้ย สาธุ สาธุ เออ ป้ออาจ๋ารย์วัดเจียงยืน นี่ก็เป๋นนักจัดรายการทางวิทยุวัดฝายหินเหมือนกั๋นนะ ฟังป้อหนานไกรสรนะ ปู่ฤๅษีไกรสรนี่นะ เออ ร่วมสถานีกั๋นตี้วัดฝายหิน นี่ โอ้ นี่ยังไม่หลับไม่นอนเหมือนกั๋นนะนี่ เป๋นอาทิกัลยาโณเลย เออ เดี๋ยวๆ มัชเชกัลยาโณ เออ เป๋นมัชเชกัลยาโณ เออ มัชเชกัลยาโณละ ต๋อนนี้มาครึ่งละ นึกว่าจะพูดให้ผีฟังวะเนี่ย วันนั้น เออ พูดให้ผีฟัง โอ้ ป้อหนานก็มาแล้ว โอ้ โมทนาเป๋นอย่างยิ่ง เออ นะ ทางในเมืองในเวียงฝนตก เออ ฝนตกหรือเปล่าเนาะนี่นะ เออ นี่ตกอยู่ตลอดเนี่ย นี่ต้องเอาไอ้ โมบายโทรศัพท์มาตั้งใก้ๆ หันรูปใหญ่ๆ นี่ก็ต้องขออภัยนะ เพราะว่าเดี๋ยวถ้าฝนตกมาหลังคามันเป๋นสังกะสี เมทัลชีท เสียงดังลั่นเลย พูดฟังไม่ได้ยิน โอ้ โมทนา โมทนากับป้อหนาน ป้อหนานไกรสอน มาเล่าต่อ สัตว์หกชนิดมีอารมณ์ต่างกั๋น มีตี้กิ๋นตี้ไปต่างกั๋น ไม่เหมือนกั๋น ป้อหนานไกรสอนบอกว่า ไม่ตก ว่านะ โอ้ ฝนไม่ตก ในเมืองไม่ตกนะ บนดอยสุเทพ ตกทั้งวัน เมื่อคืนที่แล้วก็ทั้งคืนตกตลอด วันนี้ก็ตกทั้งวัน บางทีก็ตกหนัก บางทีก็ตกน้อยนะ ตอนขึ้นไปทำวัตรเย็นเมื่อกี้นี่ตกน้อยหน่อย อันนี้ต้องซื้อผ้ายาง ผ้ายางมาใส่ เวลาขึ้นไป เวลาขี่รถ เวลาขี่รถขึ้นไปนะวันนั้น โอ้ ฝนมันตก อันนี้มีปิดหัวด้วย โอ้ โยมวาสนา กันทวีก็ยังไม่หลับ ยังไม่หลับ เป๋นมัชเชกัลยาณีแล้ว เป๋นผู้มีความงามในท่ามกลาง ตอนนี้รายการเข้ามาจะครึ่งแล้วนะ จะครึ่งรายการแล้ว โอ้ ยังไม่หลับ ยังไม่หลับ จากสันกำแพงนะนี่นะ ฝนตกหรือเปล่าไม่รู้ สันกำแพง ในเมืองบอกไม่ตกนะ ป้อหนานไกรสอนบอกว่าไม่ตก โยมวาสนา กันทวี อยู่บ้านเอื้ออาทร ใกล้วัดสันป่าแดง กราบสาธุ สาธุ สาธุเจ้าข้า ว่านะ นี่รายการสุดท้ายละ รายการสุดท้าย จบรายการนี้ก็จะพักผ่อนละ จบรายการนี้จะพักผ่อนแล้ว โยมวาสนา ตาจะยกไม่ขึ้นแล้วนี่ ตา ยกตาไม่ค่อยขึ้นแล้ว ไม่เป็นไร เหลืออีกครึ่งชั่วโมง เหลืออีกครึ่งชั่วโมง อ้าว มาดู เปรียบเทียบกั๋น เปรียบเทียบกั๋นระหว่างสัตว์หกชนิด กับอายตนะภายในคือตา หู จมูก ลิ้น กาย ใจของเรานี่ อันนี้ของภิกษุ ของภิกษุ ภิกษุรูปนี้ ภิกษุตี้เป๋นเสี้ยนหนามของชาวบ้านนี่นะ เป๋นเสี้ยนหนามของชาวบ้านนี่นะ คือไม่สำรวม ไม่สำรวม ไม่สำรวมตา ไม่สำรวมหู ไม่สำรวมจมูก ลิ้น กาย และใจ ปล่อยไปตามอารมณ์ เหมือนสัตว์หกชนิดที่มีอารมณ์ต่างกัน มีโคจรที่หากินเนี่ยต่างกันนะ แล้วบุรุษคนเนี้ยผูกด้วยเชือกที่เหนียว คือจับงู จระเข้ นก สุนัขบ้าน สุนัขจิ้งจอก ลิง แล้วผูกด้วยเชือกเหนียว ครั้นแล้วพึงขมวดปมรวมกันไว้ตรงกลาง ปล่อยไป เอามัดติดกับหลัก เดี๋ยวๆ ไม่ติดหลัก เอาปลายเชือกมามัดรวมกัน เอามามัดรวมกันแล้วก็ปล่อย เนี่ย สัตว์แต่ละตัว แต่ละตัวนี่มันก็ไม่เหมือนกันนะ สุนัขป่า สุนัขบ้านเนี่ยนะ มันจะไปที่ใครที่มัน มันที่หากินมันมี ลิงก็เหมือนกัน จระเข้มันก็จะลงน้ำนะ จระเข้ก็จะเที่ยวดึงพวกลงน้ำ นกก็จะบินขึ้นบนน่ะ บินขึ้นบนอากาศ นกนี่นะ สุนัขบ้านก็จะเข้าไปในหมู่บ้านนี่แหละ จะเข้าไปตามบ้าน ไม่เข้าป่า หมาจิ้งจอก เนี่ย สุนัขจิ้งจอก หมาจิ้งจอกนี่ก็จะไปในป่าอีกแล้ว นี่นะ จระเข้ นก สุนัขบ้าน สุนัขจิ้งจอก คือสุนัขป่านี่นะ ลิง พอปล่อยไป ภิกษุทั้งหลาย ทีนั้นแล สัตว์หกชนิดที่มีอารมณ์ต่างกัน มีโคจรต่างกันเหล่านั้น พึงดึงกัน ดึงกันและกัน ดึงกันและกันเข้าหาเหยื่อ และอารมณ์ของตนของตน งูก็จะดึงมาด้วยคิดว่า เออ เราจะต้องเข้าไปสู่จอมปลวก งูจะเข้าจอมปลวก จระเข้ก็ดึง คิดว่าเราจะลงน้ำ นกก็จะบินขึ้นสู่อากาศ สุนัขบ้านก็จะดึงเข้าไป คิดว่าเราเนี่ยจะเข้าไปบ้าน ไปหากินในบ้าน เข้าป่าไม่ได้กินอะไร แต่สุนัขบ้านนี่นะ เออ สุนัขจิ้งจอก เออ ก็ดึงไป คิดว่าเราจะไปสู่ป่าช้า ไปหากินที่ป่าช้า ดูก่อนภิกษุทั้งหลาย เมื่อใดแล สัตว์หกชนิดเหล่านั้น ต่างก็จะไปตามวิสัยของ พึงลำบาก เมื่อนั้นบรรดาสัตว์เหล่านั้น สัตว์ตัวใดมีกำลังมากกว่าสัตว์ทั้งหลาย สัตว์เหล่านั้นพึงอนุวัตคล้อยตามไปสู่อำนาจแห่งสัตว์นั้น แม้ฉันใด ดูก่อนภิกษุทั้งหลาย ภิกษุรูปใดรูปหนึ่ง ไม่ได้อบรม ไม่ได้อบรมสติ ไม่กระทำให้มากซึ่งกายคตาสติ กายคตาสติคือสติที่เป็นไปในกายเนี่ย อัตถิอิมัสมิงกาเย เกสาโลมานะขาทันตาตะโจเนี่ยนะ เออ ต้องคิดถึงด้วย เรื่องกายเนี่ยไม่สะอาด เขาเรียกกายคตาสติ กายนี้ไม่สะอาด พองขึ้น จักษุจะฉุดภิกษุนั้นไปในรูปอันเป็นที่พอใจ รูปอันไม่เป็นที่พอใจจะเป็นของปฏิกูล ใจจะฉุดไปในธรรมารมณ์อันเป็นที่พอใจ ธรรมารมณ์อันไม่เป็นที่พอใจจะเป็นของปฏิกูล ดูก่อนภิกษุทั้งหลาย อสังวรเป็นอย่างนี้แล เหมือนงู เหมือนนกจระเข้เนี่ย ไปที่ใครที่มัน นี่ ตัวไหนกำลังแรงก็จะดึงพรรคพวกไป อันนี้ก็เหมือนกัน ไอ้กิเลสหกตัวนี้ รูป เสียง กลิ่น รส โผฏฐัพพะ แล้วก็ความคิดหรือธรรมารมณ์ที่เกิดกับใจเนี่ย ไอ้ตัวไหนแรง ไอ้กิเลสตัวไหนแรง แล้วก็จะดึงไปนะ จะดึงไปเนี่ย ดึงใจไป ดึงใจไป ดึงตัวไปด้วย ดึงตัวไปด้วย ดูก่อนภิกษุทั้งหลาย สังวรเป็นอย่างไร ดูก่อนภิกษุทั้งหลาย ภิกษุในธรรมวินัยนี้ เห็นรูปด้วยจักษุแล้วย่อมไม่น้อมใจไปในรูปอันน่ารัก ย่อมไม่ขัดเคืองในรูปอันไม่น่ารัก นะ เป็นผู้เข้าไปตั้งกายคตาสติ ไว้มีใจหาประมาณมิได้ ส่วนที่ไม่ได้สังวรนะ คือมีใจน้อยนะ อันนี้มีใจหาประมาณมิได้ ตั้งอยู่อย่างนั้น ย่อมรู้ชัดซึ่งเจโตวิมุตติ และปัญญาวิมุตติ เจโตวิมุตติก็คือการหลุดพ้นทางใจ อันนี้จะเกิดจากการทำสมถกรรมฐานนะ อารมณ์สมถกรรมฐาน 40 อย่าง มีกายคตาสติเนี่ยเป็นต้น เออ เดี๋ยว มีอันนี้ดิ อนุสติก่อน อนุสติ 10 อย่าง อนุสติ กายคตาสติเป็นข้อที่ 8 อนุสตินั้นมีระลึกถึงพระพุทธ พระธรรม พระสงฆ์เป็นต้นนะเนี่ย แต่ว่าในส่วนนี้จะหมายถึงกายคตาสติข้อที่ 8 อันนี้ก็จะระลึกเถิงร่างกายตี้ไม่สะอาด ไม่สวยงาม เนี่ย แล้วพอเกิดปัญญาบรรลุธรรมนี่เขาเรียกว่าเจโตวิมุตติ หลุดพ้นด้วยใจ๋ ใจ๋กึ๊ดพิจารณา ใจ๋ตี้ทำสมถกรรมฐาน ก็เรียกหลุดพ้นด้วยใจ๋ คือก๋านพิจารณาร่างกาย ก๋านพิจารณาเนี่ยขันธ์ห้าเนี่ย รูป เวทนา สัญญา สังขาร วิญญาณ อะไรนี่นะ ยังเกิดความเบื่อหน่าย เกิดนิพพิทา เรียกว่าเกิดความเบื่อหน่าย ฮู้ต๋ามสภาพความเป๋นจริง พอหลุดพ้นแล้วนี่ หลุดพ้นจากสิ่งเหล่านี้ เนี่ย สังโยชน์ตังหลายเหล่านี้แล้วนี่ เขาเรียกว่าเป๋นปัญญาวิมุตติ คือหลุดพ้นด้วยปัญญา ด้วยความฮู้ ด้วยความเข้าใจ๋ เนี่ย นี่สมถะกับวิปัสสนามันต่างกั๋นอย่างนี้ นี่มีทั้งสองอย่าง คือเจโตวิมุตติ หลุดพ้นด้วยวิธีคือสมถกรรมฐาน ทำจิตให้สงบอย่างเดียว ไม่ต้องทำอะไร ส่วนวิปัสสนากรรมฐาน ต้องพิจารณาต๋ามอารมณ์ของวิปัสสนานี่ 73 ข้อ หกหมวด มีขันธ์ห้าเป๋นต้น ขันธ์ห้า อายตนะ 12 ธาตุ 18 โอ้ อันนี้ป้อหนานไกรสอนคงจะฮู้ดี น้อยหนานทหารเก่า หนานไกรสอนนี่ โอ้ เก่งมากในเรื่องกรรมฐานนี่ ฮะ และย่อมรู้ชัดนะ ไป หมดไปโดยไม่เหลือ แห่งอกุศลธรรมเป็นอันลามกเหล่านั้น อันบังเกิดขึ้นแล้วแก่เธอทั้งหลาย ตามความเป็นจริง ภิกษุผู้รู้แจ้งทางหูก็เหมือนกัน แจ้งทางหู เสียง เสียงอันไพเราะ เสียงของผู้หญิง เสียงของผู้ชาย เสียงอะไรต่างๆ ย่อมจะไม่ลุ่มหลง มีความสังวร ไม่ยึดติดในเสียงเหล่านั้น ไม่ถูกเสียงเหล่านั้นพาไป นี่นะ ก็สามารถที่จะบรรลุเจโตวิมุตติและปัญญาวิมุตติได้เหมือนกัน รู้แจ้งทางจมูกก็คือเรื่องกลิ่นทั้งหลาย รู้แจ้งทางลิ้นก็คือรสของอาหารทั้งหลาย รู้แจ้งทางกายก็คือการสัมผัส หรือเรียกว่าโผฏฐัพพะ หรือสิ่งของที่มาสัมผัสทางกาย แล้วก็ทางใจความคิดเนาะ รู้แจ้งในเรื่องของความคิดที่มันคิดเกิดขึ้นมานะ คิดเรื่องอะไร คิดเรื่องกามราคะ รูปราคะ อรูปราคะ มานะ อุทธัจจะ อวิชชา คิดเรื่องต่างๆ ทั้งหลายเหล่านี้รู้ทัน รู้ทัน รู้แจ้ง ไม่ลุ่มหลงหลงใหลไปในสิ่งที่รู้เหล่านั้น มีสติประคับประคองจิตของตัวเองไว้อย่างสม่ำเสมอ นะ ย่อมไม่น้อมใจไปในธรรมารมณ์อันน่ารักใคร่ ไม่ขัดเคืองในธรรมารมณ์ที่อันไม่น่ารัก ไม่น่าใคร่ ไม่น่าพอใจ ทั้งสองอย่างนะ ทั้งสองอย่าง ทั้งอิฏฐารมณ์ อารมณ์ที่น่าปรารถนา ทั้งอนิฏฐารมณ์ อารมณ์ที่ไม่น่าปรารถนา ไม่ตั้ง เป็นผู้เข้าไปตั้งกายคตาสติไว้ มีใจหาประมาณมิได้อยู่ และย่อมรู้ชัดซึ่งเจโตวิมุตติ ปัญญาวิมุตติเหมือนกัน อันเป็นที่ดับไปไม่เหลือแห่งอกุศลธรรมทั้งหลาย อันลามกเหล่านั้น อันบังเกิดขึ้นแล้วแก่เธอตามความเป็นจริง เช่น อกุศลธรรมที่เป็นไปในทางกายสามอย่าง วจีสี่อย่าง มโนสามอย่าง กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม อันนี้ก็เรียกว่าเป็น อกุศลธรรม ส่วนกุศลธรรมก็เป๋นไปในตางกายสามนี่แหละ เว้นจากก๋านฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม นี่นะ กายกรรม แต่ตางวจีกรรมตี้เป๋นอกุศลก็คือก๋านพูดเท็จ พูดกำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ นี่ เขาเรียกว่าวจีกรรมสี่ ส่วนมโนกรรมสามก็ นี่ อาฆาตพยาบาท นี่ โลภ โลภมาก ละโมบ โลภมาก อาฆาตพยาบาท นี่เขาเรียกว่า แล้วก็มิจฉาทิฏฐิ เห็นผิด เห็นผิดจากทำนองครองธรรม เหล่านี้เรียกว่ามันเป๋นอกุศลธรรม แต่เธอเป๋นผู้ตี้ประกอบด้วยกุศลธรรม ไม่เกี่ยวข้องกับธรรมอันลามกทั้งหลายเหล่านั้น ต๋ามความเป๋นจริง ดูก่อนภิกษุทั้งหลาย เปรียบเหมือนบุรุษจับสัตว์หกชนิด ซึ่งมีอารมณ์ต่างกั๋น มีอาหารต่างกั๋น คือพึงจับงู จระเข้ นก สุนัขบ้าน สุนัขจิ้งจอก หรือสุนัขป่านี่นะ ลิง แล้วก็ผูกมัดด้วยกั๋นแน่น ครั้นแล้วพึงผูกติดไว้ตี้หลัก หรือตี้เสาอันมั่นคง ภิกษุทั้งหลาย ที่นั้นแล สัตว์หกชนิดเหล่านั้น ซึ่งมีอารมณ์ต่างกั๋น อาหารต่างกั๋น พึงดึงกั๋นและกั๋นเข้าหาอาหารและอารมณ์ของตนเอง ของตนของตน งูพิษดึงมา โดยคิดว่าเราจะเข้าไปสู่จอมปลวก จระเข้คิดว่าเราจะไปสู่น้ำ นกจะบินขึ้นบนอากาศ ลิงก็จะเข้าไปสู่ป่า หมาจิ้งจอกก็จะไปป่าช้า อย่างนี้นะ หมาบ้านก็จะไปในหมู่บ้านอย่างนี้นะ แต่ว่าเป็นไง ไม่สามารถไปได้ ไม่สามารถไปได้ เพราะอะไร หลักที่เอามาปัก แล้วก็เอาเชือกมัดไว้นั่นน่ะ มันแน่น มันดึงไม่ไป ไอ้นกจะดึงขึ้นบนอากาศก็ไม่ได้ หมาบ้านจะดึงเข้าไปบ้านก็ไม่ได้ หมาจิ้งจอกจะดึงไปป่าช้าก็ไม่ได้ จระเข้จะดึงลงน้ำก็ไม่ได้ เอา นี่เอา สัตว์หกชนิดนั้น จะไปตามวิสัยของตนของตน พึงลำบาก มีความลำบาก เพราะมันแน่น มันหนักแน่น เมื่อนั้นสัตว์เหล่านั้นพึงยืนพิง นั่งพิง นอนพิง หลักที่ หรือเสานั่นเอง แม้ฉันใด งู ดูก่อนภิกษุทั้งหลาย ภิกษุรูปใดรูปหนึ่ง อบรมการกระทำให้มากซึ่งกายคตาสติ ก็ฉันนั้นเหมือนกัน ภิกษุก็ย่อมไม่ฉุด จักษุก็ย่อมไม่ฉุดภิกษุนั้นไปสู่รูปอันสวยงาม อันเป็นที่น่าพอใจ อันไม่เป็นที่พอใจย่อมไม่เป็นไปของปฏิกูล เป็นต้น อันนี้ นี่ ตา หู จมูก ลิ้น กาย ใจ ทั้งกาย ทั้งใจ ทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ก็ไม่สามารถที่จะดึงภิกษุนั้นให้ลุ่มหลงหลงใหลติดใจในรูป เสียง กลิ่น รสทั้งหลายเหล่านั้น ตามความชอบใจของตนเองได้ เพราะมีสติมั่นคง เป็นไปในกาย กายคตาสติ เห็นสภาพความเป็นจริงว่าเป็นสิ่งที่ไม่งาม ไม่สวย เป็นสิ่งที่สกปรก รกรุงรัง มีกลิ่นเหม็น นะ ราะฉะนั้นเธอทั้งหลายพึงศึกษาอย่างนี้ว่า กายคตาสติเราทั้งหลายจักอบรมกระทำให้มาก กระทำให้เป็นดังยาน กระทำให้เป็นที่ตั้ง ยานพาหนะนะ เป๋นตี้พึ่งพาอาศัย ตี้ตั้งให้มั่นคง สั่งสมแล้ว ปรารภดีแล้ว ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายพึงศึก